難得來出來放輕鬆一下，你走到這位呢，你敢知，你已經破壞𠊎个興致咧。 啊毋過，屋下還有繡花，你三日兩日走到這窩，係毋係恁呢就較毋好啊？ 好咧，莫摎𠊎提到繡花。佢啊，有摎無係共樣个，𠊎就已經答應你，𠊎會轉去咧，你就莫在這摎𠊎囉嗦咧，你先遽兜轉去啦！ 啊，好啦。 係你轉去無聽著係無？ 𠊎知啦，𠊎先轉啊。 丁蘭啊，佢就係若个後哀啊。 係啊。 丁蘭啊，這財產也分咧，若阿爸也死咧，你毋係講過，等若个老後骨死後，你會風風光光摎𠊎討轉去啊？這下咧，𠊎還愛等幾久啊？ 哎呀，這个老後骨已經死來講，也毋過，過過一陣仔，𠊎一定馬上摎你討轉去，你莫急啊。 𠊎知啦，像𫣆俚這種个煙花女子啊，你兜啊，全部就係逢場作戲，根本就毋係真心愛討𠊎，只係凊彩講講定定啊。 𠊎哪有，𠊎對你係真心个啊。 你若對𠊎係真心个，恁樣你趕緊討𠊎轉去啊！ 好好好，為著表示𠊎對你个真心，那麼𠊎這下就摎你贖身。 真个啊？ 當然了啊！ 丁蘭啊！ 唉，丁蘭木眉人又戇，何處帶回這蓮香？三從四德不曾守，啊，透日搖擺夫人樣啊，夫人樣！ 你氣死𠊎咧！𠊎來啊，新娘啊，你人啊，痛啊，酸酸啊，嘴啊，酸啊，佢娘啊，痛啊。機會啊，將你一儕一儕啊，全部趕逐出去啊！哼！哎呀，一定愛想一個兩全其美个辦法正正做得。有麼个辦法嘛？呀媽！哎喲，丁蘭啊！丁蘭啊！丁蘭！丁蘭啊！ 蓮香啊，到底發生麼个事情？為麼个你喊到大細聲？ 丁蘭啊，頭先哦，有賊仔落來，愛來偷東西，𠊎出來堵堵好堵著啊，𠊎愛捉佢就分佢走去啊！ 哈，該應該走無遠，阿青叔啊，你遽兜去追。 好。 毋使追啦，早就走遠了。 這，該你有用辦法無啊？ 著驚一下，𠊎無事情啊。哎呀，壞了！𠊎頭先哦，入去之時，摎你送𠊎這个金銀首飾啊，𠊎順手就揹起來，放在桌項，哎呀，毋知還在無啊？哎喲，啊，好佳哉哦，無分賊仔拿走。欸，這係麼个東西啊？ 這係？ 啊，無麼个。 哪係無麼个？ 無無無。 更有事要驚來看，拿出來。春梅、阿青，你兜兩儕也敢偷來暗器？ 大少爺，這根本毋係𠊎寫个啊！𠊎跈老爺恁多年，𠊎一向對老爺忠心耿耿，更不可能做出這奴欺主、見不得人个事情。這一定係有人誣賴𠊎个。 好咧，親書為證，你兜兩個啊哈，還敢在該摎𠊎拗？你兜係毋係暗中瞞騙𠊎个阿爸已經當久咧？你啊，做出恁樣毋知見笑个事情，還毋遽兜講出實話？ 哼，丁蘭啊，哼，講佢無關係啊，麼人會信啊？人人講啊，老骨硬拚拚啊，老皮就毋過風啊！你頭先啊，該隻利刀打得佢啊，根本就係無痛無癢，恁樣你會承認啊？丁蘭啊，你呀，愛打分佢死，佢正會承認啊！ 好，阿青，𠊎再過問你一擺，你兜兩儕敢有做對不起𠊎爸个事情？ 大少爺，就算你打死𠊎，𠊎也正經無做啊！ 真係譴死𠊎！你不打就不走！ 丁蘭！你在做麼个呀？ 你這個賤人，不守婦道个賤人，你自家看！ 哈？啊！這情書根本就毋係阿青叔寫个，阿青叔認識也無幾隻字，這分明就係有人做事愛誣賴佢。 看啊，看啊，哈！你講，哈！你講佢兜係冤枉个，哎喲，𠊎知哦！你个意思啊，就係佢兜啊，有人來誣賴佢啊，佢係冤枉个，這丁蘭啊，就係誣賴佢个人哦！ 你，毋使在該煽風點火，但愛人不知，除非己莫為。 丁蘭啊，你看啊，佢个鼻孔蛀去哦，難怪哦，當多事情啊，佢兜就瞞你，恁多个事情啊，你就毋知啊。呀，你看啊，你个老賤人就毋敢講話。 丁蘭，𠊎摎阿清根本就係尋合个呀。 好咧，做出恁樣人毋知見笑个事情，若係傳出去，𠊎詹家个面子愛放在哪位呢？廢話你兜毋使講到恁多。阿清，從今以後，你摎𠊎死出去！ 少爺，無做个事情，你愛仰般仔喊𠊎兜承認哦？好啦，講較多也無用，𠊎離開就係咧。𠊎做人一向清清白白，實在看毋下去咧。無想著少爺你不明是非。 事實就擺在眼前，你還敢啊？ 你！夫人，秀花，𠊎愛走了，你兜自家愛多保重。 阿清啊！阿清啊！擔心𠊎，摎𠊎遽遽去就係啊。 𠊎知。 小心。呀！這个老乞哥一走啊，馬上就喊人去尋啊！真係毋知見笑个賤人！看著就得人惱！哼！喂，老梅香，老梅香，老梅香啊！𠊎喊恁多聲，你無聽著係無啊？你無聽著係無？ 哎喲！𠊎老梅香嘛。 著，從今以後啊，你就係老梅香，聽清楚無？ 老梅香。好，好，𠊎係老梅香。 老梅香啊，𠊎也交代你啊，這下𠊎愛出門去，當晝个時節啊，愛準時摎𠊎送飯菜來到後山分恩俚食。假使啊，你若敢無準時个話啊，老梅香啊，你个皮啊，就摎𠊎鋸啊！ 哎喲！ 哦，恁樣啊，會痛吼？ 當然會痛啊！ 哎喲，會痛哦！𠊎再試看哦，會痛啊！啊，會痛嗎？ 毋會，毋會痛啊！ 毋會痛哈，毋會痛就好啊！記得哈，愛記得摎𠊎準時哈！ 天不得時，人也無光。地若不得時，草木不生。水若不得時，風浪不平。人若不得時，𠊎俚永不通啊！老爺！𠊎方才那有啊呀嘛，總係心頭酸啊。老爺啊，你來一拉死，行來不回轉啊！參加啊，全啊看。正係等啊你喲， 𠊎萬般 𠊎个為呀苦，正係肚內藏啊。老爺， 丁蘭啊，𠊎感覺悿咧，𠊎愛休息一下，好無？ 哎呀，原來恁樣仔，該無个話，𫣆俚在這位小坐一下，來。丁蘭啊，𠊎感覺這下𠊎想愛你去附近个民家，看有麼个人敢分一杯水摎𠊎啉啊？ 哦，原來恁樣仔，該無你等𠊎一下，𠊎來去尋看啊咧。丁蘭啊，真體貼。欸，著啊，看也會煮咧。𠊎啊，係若个老妹鄉，摎𠊎送飯來到後山，𠊎交代佢愛準時啊。這下還吂看著人啊。